1주년을 진심으로 축하드립니다. 선생님의 꿈으로부터 시작한 그리고 결단하시고 두려웠을텐데도 불구하고 용기내서 이렇게 많은 사람들에게 꿈과 희망과 열정과 인생 2막을 살아갈 수 있게 해주셔서 너무나 진심으로 감사드립니다. 안녕하세요. 안녕하세요. 함께 합시다. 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 경상광창원 16길 조경아입니다. 셀리스프 1주년을 축하드립니다. 저도 열심히 하자 다음 종목회를 기다리고 있겠습니다. 축하합니다. 우리 같이 놀아요 뜨물 뜨며 봉을 차며 놀아요 우리 같이 불러요 예쁜 노래 봉 노래 불러요 이마엔 땀방울 마음엔 꽃방울 나무에 오를래 하늘에 오를래 그지게 무책히 내가 행복하니까 가족들한테도 항상 밝은 모습으로 먼저 다가갈 수 있고요 정말 선택 잘했다고 생각합니다 셔플 셔플 화이팅! 다 오르는 꿈을 안고 사는 젊은이요 우리 모두가 지금 겨우 개 노래해요 푸른 날에 펴고 꿈을 먹는 젊은이요 성난 파도처럼 이 자리를 즐겨요 행복은 언제나 맘속에 있는 것 괴로움은 모두 전학물에 버려요 사랑과 욕망과 모두 마셔버리고 내일을 위해서 젊음을 불태워요 즐거운 날에 펴고 싶습니다 아우 감사합니다.